ఇప్పుడు ఫస్ట్ ఒక 2 అవర్స్ వరకు అయితే ఎంటీగా రన్ చేయాలి. ఆఫ్టర్ 2 అవర్స్ మొత్తం డ్రై క్లాత్తో క్లీన్ చేయాలి. ప్లాస్టిక్ స్మెల్ ఏమంటే వెళ్ళిపోతుంది. దాని తర్వాత ఐటమ్స్ పెట్టుకోవడం. ఇక్కడ నార్మల్గా వండుకునే కర్రీస్ పెట్టుకోవడం. ఇది ఒకటి మనకి కావాలంటే ప్యాక్ చేసుకొని ఇక్కడ ఏమైనా నెయ్యి క్యాన్స్ కానీ పాల క్యాన్స్ ఏమైనా ఉంటే ఇట్లా పెట్టుకోవచ్చు. ఇది ఇట్లా మళ్ళీ క్లోజ్ చేసుకోవచ్చు. ఈ ర్యాక్ మనకి ఇక్కడ వద్దు అనుకుంటే పైకి సెటప్ చేసుకోవచ్చు. దానికి ఇక్కడ ఒక లాక్ ఉంటుంది. ఈ లాక్ ఇట్లా రిలీజ్ చేయాలి. మళ్ళీ లాక్ చేయాలంటే ఇట్లా నొక్కడమే. ఇట్లా లాక్ ఓపెన్ చేసేసి పైకి కావాలంటే పైకి బెండ్ చేస్తే ఓకేనా, సెట్ అయిపోయింది. ఒక ర్యాక్ పైన ఒక ర్యాక్ కింద కావాలంటే ఓకే, లేదంటే 2 ర్యాక్స్ పైన పెట్టమంటే పెడతాం. పైన పెట్టమంటారు, ఇక్కడ ఉండని. ఇది వచ్చేసి స్క్రాచ్ లెస్, బ్రేక్ లెస్, పగలు 170 kgs వరకు వెయిట్ ఆపుతుంది. దీనిపైన మ్యాట్స్ కానీ న్యూస్ పేపర్స్ అలాంటివి ఏం యూజ్ చేయొద్దు. వేడి కర్రీస్ కూడా పెట్టొద్దు, చల్లారినాక పెట్టాలి. ప్లేస్ ఉంది కదా అని ఫుల్గా పెట్టొద్దు. వెనకాల ఈ హోల్స్కి గ్యాప్ ఉంచాలి. ఆ హోల్స్లో నుంచి మనకి ఇలా కూలింగ్ వచ్చేస్తుంది. ఇక్కడ వచ్చేసి మనకి వాటర్ బాటిల్ పచ్చళ్ళు, దీంట్లో నెయిల్ పాలిష్ ఇంజెక్షన్స్, మసాలా ప్యాకెట్స్ ఏమంటే ఇట్లా ర్యాక్స్ 2 డివైడెడ్ ఉంటుంది. ఇట్లా ఇది వద్దంటే తీసేసుకోవచ్చు కూడా. 2 డివైడెడ్. ఇక్కడ మసాలా ప్యాకెట్స్, ఇటు మసాలా ప్యాకెట్స్. దీంట్లో ఎక్స్ఆర్ లెమన్స్, దీంట్లో ఫ్రూట్స్ వెజిటేబుల్స్. దీంట్లో వచ్చేసి ఏమన్నా టిన్స్ ఉంటాయి కదండి, స్ప్రైట్ థమ్స్ అప్ టిన్స్ ఏమైనా ఉంటే టిన్స్ పెట్టుకోవచ్చు. ఇది ట్రిపుల్ కూలింగ్ అంటే దీంట్లో సపరేట్ ఫ్యాన్ మోటార్, దీంట్లో సపరేట్ ఫ్యాన్ మోటార్, దీంట్లో సపరేట్ ఉంటుంది. దీంట్లో పెట్టిన నాన్ వెజ్ స్మెల్ ఇందులోకి రాదు, ఇందులో పెట్టిన స్మెల్ ఇందులోకి రాదు. దానికి హెయిర్ సర్క్యులేషన్ ఉంటుంది మనకి. ఫస్ట్ లెఫ్ట్ సైడ్ డోర్ క్లోజ్ చేయాలి, పార్టీషన్ అవుతుంది. అప్పుడు రైట్ ఓపెన్ చేయాలంటే ఫస్ట్ రైట్ తర్వాత లెఫ్ట్. ఇట్లా కూడా చేయొచ్చు, కాకపోతే ఇది కొంచెం ఇట్లా వస్తుంది. ఇట్లా పెట్టవచ్చు, ఇట్లా తీయాలి. ఇది కొంచెం ప్లే అవుతుంది. కింద నుంచి పాత మోడల్స్ ఉండే అట్లా హ్యాండిల్స్. ఇప్పుడు ఏ హ్యాండిల్స్ వస్తాయి అవన్నీ. ఇది ఫ్రీజర్. దీంట్లో మనకు ఐస్ క్రీమ్స్, చాక్లెట్స్, కేక్స్, నాన్ వెజ్ ఐటమ్స్ పెట్టుకోవచ్చు. మటన్, చికెన్ లాంటివి ఉంటే ఇందులో పెట్టుకోవడం. మీకు తీయాలనుకుంటే బెండ్ చేసి తీయడం, మళ్ళీ బెండ్ చేసి పెట్టడం. అంతే. ఇట్లా లాగొద్దు ఇక్కడ బ్రేక్ అయిపోతుంది. బ్రేక్ అయితే మనకు ప్లాస్టిక్ ఐటము, గ్లాస్ ఐటము, ఈ రబ్బర్ బీడింగ్ ఐటమ్కి వారంటీ ఉండవు. ప్లాస్టిక్, గ్లాస్, రబ్బర్ 1 డే కూడా వారంటీ ఉండదు. ఎక్కువసేపు డోర్ ఓపెన్ చేసినట్టు వస్తుంది. ఇది కూడా స్లైడర్, అన్ని స్లైడర్ ఇంతవరకు వస్తుంది. మొత్తం చేయాలంటే మంచిది. బెండ్ చేసి పెట్టాలి. ఇక్కడ చాక్లెట్స్, డ్రై ఫ్రూట్స్. మనకు దీంట్లో మనకి వాటర్ పోసుకోవాలి. వాటర్ పోసుకుంటే ఈ ఇక్కడ ఫిల్ అయిపోయి ఐస్ క్యూబ్స్ అవుతాయి. ఐస్ క్యూబ్స్ అయిపోయాక ఇది ఇలా ట్విస్ట్ చేయాలి. ఇట్లా ట్విస్ట్ చేస్తే ఐస్ క్యూబ్స్ అనేది ఇందులో పడిపోతాయి. ఇలా తీసుకోవచ్చు, మళ్ళీ పెట్టేసుకోవచ్చు. దీంట్లో మనకు ఫ్రీజర్ ఐటమ్స్ ఉన్నప్పుడు ఫ్రీజర్ లాగా మార్చినప్పుడు ఫ్రీజర్ ఐటమ్స్, ఫ్రిడ్జ్ లాగా మార్చినప్పుడు ఫ్రిడ్జ్ ఐటమ్స్ పెట్టేసుకోవడం. ఇక్కడ యాప్స్ అని ఉంటుంది. యాప్స్లోకి వెళ్తే మనకి టెంపరేచర్ సెట్టింగ్, ఇక్కడ ఫ్రిడ్జ్ మేనేజర్ అని వస్తుంది. ఫ్రిడ్జ్ మేనేజర్లోకి వెళ్తే ఇది ఫ్రిడ్జ్ సెట్టింగ్స్. ఇది ఫ్రిడ్జ్ది, ఇది ఫ్రీజరు, ఇది కన్వర్ట్ చేయొచ్చు మనం. ఇప్పుడు ఈ ఫ్రిడ్జ్ వచ్చేసి మనకు 1 డిగ్రీ సెంటీగ్రేడ్ అంటే ఎక్కువ కూలింగ్, 7 డిగ్రీ సెంటీగ్రేడ్ అంటే తక్కువ కూలింగ్. మనకు రైనీ వింటర్ సీజన్ ఇప్పుడు 3 పెట్టాలి. సమ్మర్లో అయితే 2, ఇంకా ఎక్కువ ఎండలు ఉంటే 1. ఓకే, ఇప్పుడైతే 3 సరిపోతుంది. ఇది పవర్ కూల్ అంటే ఎప్పుడైనా ఫ్రిడ్జ్లో ఫాస్ట్గా కూలింగ్ కావాలి అనుకుంటే, ఇంట్లో ఫంక్షన్ ఉంది, ఊరికే డోర్ ఓపెన్ చేస్తున్నారు, కూలింగ్ వెళ్ళిపోతుంది కాబట్టి ఆ టైంలో పవర్ కూల్ పెట్టుకుంటే మనకి ఫాస్ట్గా కూలింగ్ అవుతుంది. మళ్ళీ ఫంక్షన్ అయిపోకుండా తీసేయచ్చు. మనం తీయకుండా అదే ఆటో కట్ ఆఫ్ అయిపోతుంది. ఇప్పుడు 3 పెట్టాను, 3లో సేవ్ అయిపోతుంది. నెక్స్ట్ ఇది ఫ్రీజర్ది, లెఫ్ట్ సైడ్ డోర్ది. -15 డిగ్రీ అంటే తక్కువ కూలింగ్, -23 ఎక్కువ. మనకు రైనీ వింటర్ సీజన్ 15 or 17 యూజ్ చేయాలి. సమ్మర్లో 17 or 19. 21, 23 యూజ్ ఉండదు, ఎందుకంటే చిన్న కంపార్ట్మెంట్ కదా, పొగలు వచ్చేస్తాయి. అదంటే ఫ్రీజర్ పెద్దది కాబట్టి దానికి 19, 21 పెట్టుకోవచ్చు సమ్మర్లో. దీనికి 17, 19 చాలు. ఇప్పుడైతే దీనికి 15 అన్నా 17 అన్నా మన ఇష్టం. ఐటమ్స్ తక్కువ ఉన్నాయంటే 15, లేదు ఉన్నాయంటే 17 పెట్టుకోవాలి. ఇది పవర్ ఫ్రీజ్ అంటే ఫ్రీజర్లో ఎప్పుడైనా ఫాస్ట్గా కూలింగ్ కావాలంటే, ఇంట్లో ఫంక్షన్ ఉంది, ఫాస్ట్గా ఐస్ క్యూబ్స్ కావాలి, లేదంటే ఎండలో ఐస్ క్రీమ్ తెచ్చారు మెల్ట్ అయిపోయింది, ఫాస్ట్గా కూలింగ్ కావాలంటే పవర్ కూల్ పెట్టాలి. పవర్ ఫ్రీజ్ యాక్టివేట్ చేస్తే మనకు 31% ఫాస్ట్ కూలింగ్ అవుతుంది, ఫాస్ట్గా ఐస్ అవుతుంది. వద్దంటే తీసేయచ్చు. 17 పెట్టి ఇప్పుడు 17లో పెట్టేసినాం.
ఇది మనకి ఇప్పుడు ఫ్రీజర్ లాగా లేదంటే ఫ్రిడ్జ్ లాగా చేంజ్ చేసుకోవచ్చు. ఫ్రీజర్ అంటే ఇది ఇప్పుడు ఫ్రీజర్ లాగా ఉన్నట్టు. సాఫ్ట్ ఫ్రీజింగ్ అంటే ఐస్ క్రీమ్స్ లాంటివి ఉన్నప్పుడు సాఫ్ట్ ఫ్రీజింగ్లో పెట్టుకోవడం. మీట్ నాన్ వెజ్ ఐటమ్స్ ఏమైనా ఉంటే నాన్ ఫ్రోజన్ ఐటమ్స్, నాన్ ఫ్రోజన్ మటన్ చికెన్ ఉంటే దీనిలో పెట్టుకోవడం. ఇది ఫ్రూట్స్ వెజిటేబుల్స్ ఉంటే నార్మల్ ఫ్రిడ్జ్ లాగా. ఇది బేవరేజెస్ అంటే కూల్ డ్రింక్స్ ఏమన్నా వైన్స్ ఏమైనా ఉంటే వైన్ బాటిల్ పెట్టుకోవచ్చు. ఇప్పుడు ఫ్రిడ్జ్ లాగా పెట్టమంటారా, ఇది ఫ్రీజరా? ఫుడ్స్ వెజిటేబుల్స్ పెట్టాలి. ఓకే, ఇప్పుడు ఇది కూడా ఫ్రిడ్జ్ లాగా అయిపోయింది. నెక్స్ట్ ఫ్రిడ్జ్ మీద దీంట్లో డోర్ అలారం. ఎక్కువసేపు డోర్ ఓపెన్ చేస్తే అలారం సౌండ్ వస్తుంది. ఇందాక వచ్చింది కదా, సౌండ్ వద్దనుకుంటే ఆఫ్ చేసుకోవచ్చు, ఉంటేనే బెటర్ అది. ఇది మనం ఇండియాలో ఉన్నాం కాబట్టి సెంటిగ్రేడ్. ఎఫ్ అంటే దీంట్లోకి వెళ్ళాలి. నెక్స్ట్ ఇది ఫిల్టర్. దీని అవసరం లేదు. ఏదంటే కొన్ని వేరే ఇన్బిల్ట్ వాటర్ దాని బయట నుంచి మనకు వాటర్ ప్యూరిఫై అట్లా పెడతాం కదా, దానికి అప్పుడు ఇది పెడితే మనకి దీనికి అవసరం లేదు. నెక్స్ట్ వైట్ బోర్డ్ ఏమన్నా రాసుకోవడానికి ఇంట్లో పిల్లలు కానీ ఏమన్నా ఉంటే యాడ్ ఇట్లా ఏమన్నా హాయ్ అని సేవ్ లేదంటే క్లియర్ ఏమైనా పెట్టుకోవచ్చు. పిల్లలు ఆడుకోవడానికి ఇంకా ఫోన్లో ఏమేమి ఆప్షన్స్ ఉంటాయో అవన్నీ ఆప్షన్స్ ఉంటాయి. గ్యాలరీ ఉంటుంది. మనకి సెట్టింగ్స్లోకి వెళ్ళి పిక్చర్స్లోకి వెళ్ళి ఏ పిక్చర్ కావాలో అది వాల్పేపర్గా సెట్ చేసుకోవచ్చు. మనకు ఒకవేళ ఫోన్లో దిగిన ఫొటోస్ ఏమన్నా దీంట్లోకి ఎక్కించుకోవాలంటే పెన్ డ్రైవ్ కూడా పెట్టుకోవచ్చు. ఇంట్లో బాబు బర్త్డే అయింది, బర్త్డే ఫొటోస్ ఇక్కడ పెన్ డ్రైవ్ పెట్టుకొని మనకి బర్త్డే పిక్స్ ఇక్కడ చూసుకోవచ్చు. అంతేని పెన్ డ్రైవ్లో ఉన్న వీడియోస్ ప్లే అవ్వవు, పెన్ డ్రైవ్లో ఉన్న ఫొటోస్ అన్నీ వచ్చేస్తాయి. ఇది ఒకవేళ పిల్లలు ఉన్న రూపుకే నొక్కుతారంటే ఇది డిస్ప్లే ఆఫ్ చేసుకోవచ్చు. ఇది స్విచ్ ఆన్ చేస్తే డిస్ప్లే ఆఫ్ అవుతుంది. ఎప్పుడు ఊరికి వెళ్ళినప్పుడు ఊరికే పిల్లలు ఫోన్లో యూట్యూబ్ ఓపెన్ చేస్తారు కదా, అప్పుడు ఆఫ్ చేసి వెళ్ళచ్చు. నెక్స్ట్ వ్యూ ఇన్సైడ్. వ్యూ ఇన్సైడ్ అంటే లోపల ఉన్న ఐటమ్స్ కనబడతాయి మనకి. ఇట్లా 2 ఫింగర్స్ పెట్టినాం అనుకోండి, వ్యూ ఇన్సైడ్ లోపల ఉన్నాయి చూపిస్తాయి. ఇట్లా కూడా ఇక్కడ కూడా ఉంది వ్యూ ఇన్సైడ్, ఇట్లా కూడా పెట్టుకోవచ్చు. స్మార్ట్ రెసిపీస్ ఏమైనా మనం కిచెన్లో ఏమైనా వండుకుంటున్నాం, మనకు తెలియదు ఏదైనా వండడం, ఇక్కడ కొట్టుకుంటూ వస్తుంది. మనకి ఏది కావాలో ఆ ఐటమ్ పేరు కొట్టుకుని మనకు సపోజ్ అన్నీ వస్తాయి చూసుకోవచ్చు. సపోజ్ చికెన్ బిర్యానీ కావాలి, హౌ టు కుక్ మొత్తం ఇక్కడ రాసి ఉంటాయి. ఎంత చికెన్కి ఎంత ఇవన్నీ రాసి ఉంటాయి. 300 grams బాస్మతి రైస్, బటరు, ఆనియన్ ఏమేమి కావాలో అవన్నీ మిక్స్ చేసేసుకొని కింద ఉంటాయి. సో 300 grams మన బాస్మతి రైస్ ఇవన్నీ ఇది ఫాలో అయిపోవాలి అన్నీ చూపిస్తాయి. మీల్ ప్లానర్ ఏమన్నా మార్నింగ్ ఏమన్నా మండే రోజు మార్నింగ్ ఇడ్లీ కావాలి, ఆఫ్టర్నూన్ ఇది కావాలి, అట్లా చేసుకోవచ్చు. షాపింగ్ లిస్ట్. మనం కిచెన్లో ఉన్నాము, మేడం కిచెన్లో ఉన్నారు, మీరు బయట బజార్లో ఉన్నారు, బిజీ ఉన్నారు, మీకు ఫోన్ చేసి చెప్పకుండా మేడం ఇక్కడ యాడ్ చేసుకోవచ్చు అన్నట్టు. యాడ్ ఫుడ్ అని ఉంటుంది. సపోజ్ మిల్క్ అయిపోయింది అనుకోండి, మిల్క్, రైస్ అయిపోయింది అనుకోండి, ఫోన్ చేయకుండా దీంట్లో టైప్ చేస్తే మెసేజ్ వెళ్తుంది. మీరు వచ్చేటప్పుడు మీకు రైస్ డిపో కనబడింది, రైస్ తీసుకున్నారు అనుకో, రైస్ మేడంకి ఇక్కడ వచ్చేస్తుంది. ఓకే అలాగే వాళ్ళు తీసుకున్నారు. ఇంకో వచ్చేటప్పుడు అబ్బాయి ఉన్నాడు, మిల్క్ ప్యాకెట్ తీసుకున్నాడు అనుకోండి, మిల్క్ మొబైల్ కనెక్ట్ చేసుకుంటూ వస్తాయి. మొబైల్ ఫస్ట్ శాంసంగ్ అకౌంట్ క్రియేట్ చేయాలి, దాని తర్వాత శాంసంగ్ స్మార్ట్ థింగ్స్ అని ఉంటుంది. స్మార్ట్ థింగ్స్ అని నొక్కితే అప్పుడు ఇవన్నీ ఫోన్లో వచ్చేస్తాయి. అట్లా లోపల ఎంత టెంపరేచర్ ఉంది ఏమున్నాయో అవన్నీ ఫోన్లో చూసుకోవచ్చు. ఇంకా అప్పుడప్పుడు అప్డేట్ అడుగుతుంది, అప్డేట్ చేసుకోవడం. మొబైల్ కంట్రోల్ ఉంటుంది కదా, ఉందో తెలుసా? ఏదండి? ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఉంటుంది కదా, దాని స్మార్ట్ యాప్ ఉంటుంది కదా, స్మార్ట్ థింగ్స్. దాని యాప్లో నుంచి దాన్ని మనం ఆఫ్ చేయాలి, ఆన్ చేయాలి ఉంటుంది. ఓకే ఏ సాంగ్ చెప్పండి.
డిస్ప్లే ఇంతవరకు ఆఫ్ వస్తుంది. అట్లా మీకు యూట్యూబ్లో ఏది కావాలంటే అది. యూట్యూబ్లో వచ్చేవన్నీ వస్తాయా? మీకు ఫోన్లో ఏమొస్తాయి అన్ని A to Z వస్తాయి. మన మన ఫోన్ అనేది డిస్ప్లే పైన పెట్టిరు, డోర్ పైన, అంతే. మీరు ఫోన్లో ఏం వాడుకుంటారో అవన్నీ చూసుకోవచ్చు. ప్లస్ మీకు అక్కడ స్మార్ట్ టీవీ ఉంది. కిచెన్లో మీరు కర్రీ చేస్తున్నారు, సీరియల్ చూడడానికి అటు ఊరుకుంటూ పరిగెత్తకుండా ఇక్కడే ఆ స్మార్ట్ వ్యూ ఆప్షన్ ఉంటుంది. దీంట్లో ఈ స్మార్ట్ వ్యూ నొక్కితే మనకి మన టీవీ మోడల్ నెంబర్ వస్తుంది. ఇక్కడ ఆ టీవీది ఓకే కొట్టేస్తే టీవీ కానీ మొబైల్ కానీ, మొబైల్ ఉంటే మొబైల్ కొట్టేసుకుంటే మనకి టీవీలో పైన కార్నర్లో అడుగుతుంది సామ్సంగ్ ఫ్యామిలీ ఆఫ్ ఫ్రిడ్జ్ ఇన్వైట్ చేస్తుంది, ఓకే డిక్లైన్, ఓకే కొట్టినాం అనుకోండి వచ్చేస్తుంది. అదే టీవీ మీద వచ్చేస్తుంది. అక్కడ ఏం జెమిని ఛానల్ పెడితే అదే ఇప్పుడు వస్తుంది. అక్కడ జెమిని ఛానల్ పెట్టినప్పుడు అదే జెమిని ఇక్కడ వస్తుంది. ఛానల్ చేంజ్ అవ్వవు ఇక్కడ. అక్కడ ఏ ఛానల్ పెడితే అది జస్ట్ ఇక్కడ సౌండ్ వాల్యూమ్ పెంచుకోవచ్చు, సేమ్ వైఫై మాత్రం చూపిస్తారు. ఇంకా హాట్స్టార్, ఇన్స్టాగ్రామ్ అన్నీ ఉన్నాయి. ఏది కావాలో అది చూసుకోవచ్చు. అప్పుడప్పుడు అప్డేట్ అడిగితే అప్డేట్ చేసుకుంటే చాలు మనకి. ఓకే, సైడ్స్కి వచ్చేసి లైట్ హీట్ వస్తుంది. ఆ హీట్ ఎందుకు వస్తుంది అంటే పాత ఫ్రిడ్జెస్కి బ్యాక్ సైడ్ వస్తుంది కండెన్సర్ జాలీలాగా, కొత్త వాటికి సైడ్స్కి వస్తుంది. అప్పుడు వెనకాల వచ్చే హీట్ ఇప్పుడు దీనికి సైడ్స్కి వస్తుంది. 24 hours ఆన్లోనే ఉంచాలి. నైట్ ఆఫ్ చేయడం, పొద్దున ఆఫ్ చేయడం చేయొద్దు. మనకి 1 year వచ్చి ఫ్రిడ్జ్ వారంటీ, 10 years వచ్చేసి కంప్రెసర్ వారంటీ. మీకు 1 year సరిపోదు అనుకుంటే ఇది అడిషనల్ వారంటీ తీసుకోవచ్చు. ఇప్పుడు ఇన్స్టాలేషన్ టైంలో డిస్కౌంట్ ఉంటుంది. 1 year, 2 years, 3 years, లాస్ట్ 4 years ఉంటుంది. 4 yearsకి 23,000 ఉంది. ఇప్పుడు తీసుకుంటే 16,590. 1 + 4 టోటల్ 5 years. 5 years మీకు ఏం ప్రాబ్లం ఉన్నా విజిటింగ్ ఛార్జ్ ఫ్రీ, పార్ట్స్ ఏది పోయినా మనకి 50,000 కానీ 20,000 కానీ ఫ్రీ అయిపోతుంది. ఇప్పుడు మనకి ఏ పట్టుకో అన్నీ మనకి వారంటీ లేనిది ఏంటంటే ప్లాస్టిక్, గ్లాస్, రబ్బర్. ఎక్కడ ప్రాబ్లం అది చెప్పలేము మనకి. దీనిలో పార్ట్స్ ఎన్ని ఉంటాయో చెప్తాను. పీసీబీ, మదర్ బోర్డ్, రిలే, ఓఎల్పి, కెపాసిటర్, ఫ్యాన్ మోటార్, థర్మోస్టాట్, గ్యాస్ ఛార్జింగ్, కండెన్సర్, ఎవాపరేటర్, సక్షన్ లైన్, అట్లా 20 items వరకు ఉంటాయి. దాంట్లో ఏది పోయినా ఫ్రీగా అయిపోతుంది. 1 yearలో ఏం కవర్ అయితే అవన్నీ దాంట్లో కవర్ అవుతాయి. దానికి ఇట్లా సర్టిఫికేట్ వస్తుంది డైరెక్ట్ ఫ్రమ్ శాంసంగ్, మీకు షోరూమ్ నుంచి కాకుండా. షోరూమ్ వెళ్ళేదంటే థర్డ్ పార్టీ, ఇదేమో డైరెక్ట్ శాంసంగ్ నుంచి. ఆన్లైన్, ఫోన్పే, గూగుల్ పే, క్యాష్ ఏదైనా చేసుకోవచ్చు. శాంసంగ్ స్మార్ట్ వారంటీ సర్టిఫికేట్ అని వస్తుంది, మీ పేరు వస్తుంది. శీతల్ అగర్వాల్ అని వేరే వాళ్ళు మొన్న December 2022 కొన్నారు. December 2023 వరకు వారంటీ. 23 నుంచి 24, 25, 26, 27 4 years చేసుకున్నారు.